토요타사의 차량 일부에서 시동을 걸 때 마치 경운기에서 나는 듯한 소음이 나서 소비자들의 항의가 잇따르고 있습니다. 문제의 차량을 구입한 소비자들은 토요타 측이 애프터 서비스에 미온적인 태도를 보인다며 불만을 토로했습니다. 자, 이게 무슨 소리일까요? 경운기 소리 같기도 한데, 자, 조용하다는 걸 유독 강조해온 한 수입차의 시동 걸 때 나는 소리라고 합니다. 자, 그런데도 애프터 서비스를 외면하고 있어서 일부 차량 구입자들의 불만이 커지고 있다는데요. 자, 어느 정도인지 박진중 기자가 취재했습니다. 직장인 최영빈 씨는 출근할 때마다 프리우스에서 나는 소리 때문에 불안합니다. 상상을 뛰어넘습니다. 그 소리 자체는. 저는 처음에 그 소리 나길래 너무 놀래가지고 차 버리고 도망 나왔어요. 무엇보다 소음이 적다는 광고를 보고 구입했던 차라 충격은 더 컸습니다. 같은 엔진을 쓰는 렉서스 운전자들도 비슷한 경험을 호소합니다. 차에서 폭발음 같은 것이 난다는 겁니다. 많이 무서웠어요. 당장 이 차를 어떻게 해야 될지도 모르겠고 운전을 가능한지도 모르겠고. 왜 이런 건지 공식 서비스 센터를 찾았습니다. 갑자기 추워지면 일부 차량의 소음이 커지는 게 사실이라고 인정합니다. 그러면서도 당장 조치해 줄 수 있는 건 없다고 말합니다. 원인을 알 수 없기 때문이란 겁니다. 명확하게 이거 교환하시면 돼요라고 어떤 솔루션이 나왔다고 하면 말씀을 드리고 작업을 진행을 하죠. 항의하는 고객에겐 엔진 배출가스 파이프를 교환해 주기도 합니다. 그러나 이 또한 무상 보증 기간이 끝난 사람에겐 수리비를 다 받습니다. 무상 기간이 지났으니까 유상으로밖에 처리가 안 된다. 같은 현상으로 골머리를 앓았던 미국 토요타가 2010년, 11년 모델은 5년 동안 무상으로 고쳐주겠다고 한 것과 대조적입니다. 일단 안전과는 관련 없는 문제 아니냐던 한국 토요타 측은 2012년 하반기 이후 모델부터는 개선이 됐고 문제 차량들도 고쳐 나가겠다고 해명했습니다. MBC 뉴스 박진준입니다.